네, 안녕하세요. 천둥입니다. 오늘 해볼 게임은 근데 화살 키우기 에로우 어쩌고 저쩌고인데요. 저는 아직 초급 경기장에서 싸워야 돼요. 고급 경기장 가면은 1분도 안 돼서 죽어요. 아유, 로빈후드로 하려고 했었는데. 로빈 후드. 응? 뭐지? 로빈 후드. 네, 이렇게 하는 게임인데, 처음에는 먹는 게 중요한데 옆에 애들이 있으니까 때리고 보는데 죽었어요. 이렇게 하시면 안 돼요. 이렇게 하시면 이거 죽습니다. 조용히 해야 돼. 아빠가 지금 자고 계셔가지고, 오 마이 갓. 1등이 나 때렸나? 누가 날 때렸지? 아니, 아무 잘못 없는 나를 왜 공격하시나요? 살려주세요. 방금 죽어보여도 지금 죽겠네. 사정거리가 상승하네. 로빈 후드의 힘으로 너를 처치하지 않고 내가 죽었네. 네. 이게요, 쉬운 게임이 아닙니다. 너무 어려워요. 기술들이 요즘에 너무 많이 있어. 아닌가? 내가 못하는 건가? 아무튼 네. 도티님 때문에 도티님 때문에 아시는 분들이 많을 것 같은데, 그래도 제가 리뷰합니다. 저는 나비한 것도 합니다. 와우, 꿀자리 찾았네. 꿀자리는 개뿔. 여기서 이렇게 어부지을이는 무슨? 자야지. 아빠 방송 찍고 있단 말이야. 응? 네. 아빠가 일어났어요. 아빠! 모두 꺼내 먹을게. 차가운 거 좀 먹을게. 차가운 거 없나? 아이스크림 손에 다? 먹을 거 좀 가지고 올게요. 네, 먹을 건 없었는데요. 차가운 걸 먹고 싶은데 과자밖에 없더라고요. 과자도 먹기 싫었고. 그래서 오늘 교회에서 가지고 온 유하이를 먹고 있답니다.
1편 여기까지 해야 되겠네요. 마지막 한 번만 하고 끝내도록 하겠습니다. 마지막이라고 좋은 게 나왔으네. 일단 문을 딱 와가지고 문을 딱 막아주시고 이렇게 야물딱지게 쏴주십니다. 아 잠깐만 아파. 네, 1편 여기까지 하도록 하고요. 2편은 찍을까? 찍도록 하죠. 뻥이에요. 안 찍을 거예요. 네. 1편, 2편 한 거 머릿속에서 지워버리는 게 나을 거예요. 김정은 동무는 뭐야? 고잔동티거 안기모디 저거나 싹 지워버리고 싶다. 네, 그러면 천둥인 저는 여기서 물러가도록 하겠습니다. 바이바이. 다음에 만나요. 네.